మై ఛానల్ అందరూ ఎలా ఉన్నారు నేనైతే చాలా చాలా బాగున్నానండి మరి మీరందరూ ఎలా ఉన్నారు నాకు కింద కామెంట్ సెక్షన్ లో తెలియజేయండి సో ఈ రోజు వీడియో ఐ హోప్ మీ అందరికి ఆల్్రెడీ అర్థమైపోయి ఉంటుంది కదా మరి ఆలస్యం చేయకుండా స్టార్ట్ చేద్దామా లెట్స్ గెట్ స్టార్టెడ్ ఫస్ట్ నేను ఏం చూపిస్తాను అంటే మీకు నా నల్ల పూసల దండ చూపిస్తాను సో ఇదండి ఇది నా నల్ల పూసల దండ నేను లాస్ట్ ఇయర్ సో ఆగస్ట్ అప్పుడు చేయించుకున్నాను ఇది सो कदा क्लियर अंड इक वन के चेन मॉडल नैने कावल इला चेन मॉडल वेकना एन कं नलपूस दंड चुकने सो वेस्टेज कदा अट्लाक मन की इक वेक चूडा की इक नलपूसला वनक नार्मल चेनला उ सरपोमी अंड वेस्टेज उबी नैन इलाजन इकड़ चेन टाइप इकड़ो डिजन ला वी सो इला मन इप्ट मंगल सूत्र इला स्टोन कदा एंड इकड़ बॉल्स टाइप गोल अंड नल्लपूसल गोल नल्लपूसल इलाई इक मल्ल गोल बॉल लागर कदा सो इधी एंड इवे नैन नार्मल इक गोल उठर कदा ऊर्जा सो अभी पेक चाल चाल सूपर उठी पे चाल चला बहुत इधे 10 ग्राम्स इधी सो वीटो इधुकड़ इंकोटे चंपल स्वरा चुना चंपल स्वरा नार्मल मुव्वल वस्ताई कदा मन की मुव्वल टाइप इवी हाफ तुला 6 ग्राम्स वरक उठाई ग्राम्स ला चेप्ता नेनु अभी इवी रेंडोटे सारी लास्ट इयर चेंजुकुन्नानु इदिगोंडी चला बहुत सो इवी वे नैक्स्ट वे डेली वेर इयर रिंग्स इकड़ ऐक्चुअल इंको ड्राप उ इवे अप्ट फैशन फोर सिक्स फाइव सिक्स इयर्स बैक इवे चाल फैशन सो अभी वेकना वीट क्राप उ एम चेसा पे इंकोक नैने इकड रेड कलर उ केम रेड कलर दाला कच्चे चाल मंदिर अड़गर अब चुनाव ने डेली पेकने दी अंत मुझे सो चाल बहुना चाला बहुना अगर इवी और 4 ग्राम्स वरक उमो अंत सो इवटी नैन डेली वेर इपड़े पे नार्मल इप्ड मल्ल स्टार्ट इवेदे कोई हेवी अनिस्टाई पे चूस एंतो इवी इवी एंटे इप्ड पाप को फेस्टिवल टाइप चुनाव पार्टी के अब इनकी पाप दिस इज माय रिंग इधर रिंग उ चाल रिंग्स उन्नी प्रजेंटते ले लास्ट की मिगली सो आ रिंग्स अभी एम चाहे चपता इदे मे करीनगर उदी नदी चेन उ कदा चेन इवी रूटे इयर वेकना इदू 10,000 अंटे 3 ग्राम्स वरक उड़ी 3 अंड हाफ ग्राम्स वरक उड़ी अप्ट 10,000 की नैन चुना सो मू वर्क डबुल कहीं कोई कोई दाचपेको अट्ला अलवा अब इलाकना एंड इधे ना चेन इधे 5-6 इयर्स बैक इधुकना सो सूपर सूपर उदे न्यूज पेपर वाक नैन अप्ट मंची मंगल सूत्र चुकू न्यूज पेपर लेकिन फोन वेट न्यूज पेपर चूस असल चाल बच्चे इधुकना 6 इयर्स सो रिंग वैसे चेन वैसे इपड़कते बहुत का दींप माइनस हेयर की ऊके कुछको कुछको हेयर अंत ऊड़पोद अब आई चपिं ना सो इला चुके हेयर मोतम ऊड़पतम डिजन अटारे अरुंधति अटर दींट इंकोक चंद्रमुखी डिजन अद चाल इकड़ कुछकोद नाइना पर्वे नदे चेयर अद्कना अंत मुझे गोपिताड़ा कदा सो मना म्यारेज गोपिताड़ी असल नच्चे अदे वेस्टेज अभी असल नच्चे आ तरवा मल्ल दाट इंको गोल कल वारे इधी एंड उदा गुंड इव इकड़े वेकना नैन इवी इक आयने वैसे इवी इंका गुंड इवी लक्ष्मीदेवी उन्े चूसरा रू इवी इंका इवी अप्पट आईना 5-6 थाउजेंड दीकोनी गुंडल इवी आयने वैसे इच्छि कदा
లక్ష్మీకాసన్ అని చెప్పేసి నాకు ఇట్లా ఇష్టం వీటిలో వేసుకోవాలని కానీ ఇవి ఏంటంటే పెరిగిపోయినాయి. సో మళ్ళీ చూద్దాం చేయించుకుంటాం అది విషయము. ఇది వచ్చేసి ఎంత అంటే ఇదిగోండి ఇక్కడ మనకి పికాక్ ఉంది గ్రీన్ రెడ్ అండ్ అట్లనే వైట్. సో ఇది వచ్చేసి ఎంత అంటే 30 grams 32 grams వరకు ఉంటుంది. అప్పట్లో నాకు ఎంత అయిందంటే డబ్బులు అయితే ఒక 1 lakh వరకు అయినాయి. సో అది నా ఈ చైన్ గురించి. నెక్స్ట్ వచ్చేసి ఇదిగోండి మై బ్యూటిఫుల్ నెక్లెస్ ఇది. ఇది ఏంటంటే ఇది ఎప్పుడు వేయించుకున్నానంటే 2 ఇయర్స్ బ్యాక్ వేయించుకున్నా. సో కనిపిస్తుంది కదా. సో ఇది ఒక్కడ పెట్టుకుంటే మనకి సరిపోతుంది. మిగిలిన ఏం అవసరం లేదు. చాలా గ్రాండ్ లుక్ వస్తుంది. ఎంత బాగా వచ్చింది కదా. ఇది 30 grams ఇక్కడ ఇవ్వండి. మామిడి పిందెలు అండ్ రెడ్ కలర్ స్టోన్ అట్లన్నీ వచ్చినాయి. యాక్చువల్గా వీటికి ఏంటంటే ఇంకా తక్కువలో కూడా వేయచ్చు దీన్ని. సో వేస్టేజ్ ఎక్కువ ఉండదు కాబట్టి నేను ఇట్లయితే వేయించుకున్నా ఈ చైన్. ఇవన్నీ లక్ష్మీకాసులు ఇట్లా వచ్చినాయి చూసారు కదా. నెక్స్ట్ వీటి పైకి ఈ ఇయర్ రింగ్స్. సో ఇవి ఏంటంటే ఈ చైన్కి సెట్ ఈ ఇయర్ రింగ్స్. మీరు అడగచ్చు ఇవి అవసరమా మేడం మీరు చూపించడము అంటే అవసరమే. ఎందుకంటే హెల్ప్ఫుల్ అవుతుంది. నేను ఈ చైన్ చేయించుకునేటప్పుడు యూట్యూబ్లోనే వెతికాను. సో నాకు ఒక చైన్ కావాలి అని చెప్పేసి నాకు నచ్చినట్టు కావాలని చెప్పేసి చాలా చాలా డిజైన్స్ వెతికినప్పుడు నేను చేయించుకున్న చైన్ ఇది. నేను ఇంకా నాది గోల్డ్. సో మా నాన్న చిన్నప్పుడు చేయించిన చైన్స్ అవన్నీ ఉంటాయి కదా, అవన్నీ ఏం చేసిన అంటే దీంట్లో ఇంతకుముందు చెప్పినా కదా ఒక 4 రింగ్స్ ఉన్నాయని చెప్పేసి 4 రింగ్స్ చైన్స్ ఇంకా చాలా చాలా చిన్న చిన్న ఎందుకు ఒకటి పెద్దది ఉంటే సరిపోతుంది కదా అని చెప్పేసి ఇందులో వేసుకొని చేయించుకున్నాను. సో అందుకే ఇప్పుడు రింగ్స్ ఒకటే. ఇది నాకు చాలా ఇష్టమైన రింగ్ అందుకే ఇది ఉంచుకున్నాను. ఇయర్ రింగ్స్ ఉన్నాయి కదా, ఇవే ఒక అరతులం వరకు ఉంటుంది. ఒక 6 grams వరకు ఇవే ఉంటుంది. ఇవి వీటి సెట్ రాలేదు. నేను మళ్ళీ యూట్యూబ్లో వెతికి నాకు కాస్ట్లీ కమ్మలు కావాలి, సేమ్ నాకు దాంట్లో నచ్చినట్టు ఉండాలి అని చెప్పేసి వెతికి చేయించుకున్న ఇయర్ రింగ్స్ ఇవి. సో అట్లా నేను చేయించుకున్నవి ఎవరికైనా యూస్ఫుల్ అవుతాయి కదా. సో కాబట్టి నేను ఈ డిజైన్స్ అనేది చూపిస్తున్నాను. అంత తప్ప అంతకంటే ఎక్కువ ఏమి లేదు. సో నాకు ఎలా యూస్ఫుల్ అయిందో మిగిలిన వాళ్ళు చూసినప్పుడు వాళ్ళకు కూడా యూస్ఫుల్ అవుతుందని చెప్పేసి ఒక రీజన్. వచ్చేసి ఈ స్మాల్ ఇయర్ రింగ్స్ ఇవి వచ్చేసి మా పాపకని చేయించినాను, మా చిన్న పాపకని చేయించిన యాక్చువల్గా. కానీ ఆమెకి ఏంటంటే ఇవి పెద్దగా అయిపోయినాయి. ఇక్కడ ఇవి ఉన్నాయి కదా, ఇవి పెద్దగా పట్టట్లేవు కాబట్టి ఆమెకి ఇవి ఏం పెట్టట్లేను. సో ఇవి ఉన్నాయి కాబట్టి నేను డైలీ మీరు చూస్తారు కదా ఇవే పెట్టుకుంటున్నా. ఇవి పెద్ద పాప ఇయర్ రింగ్స్ ఇవి ఇంకా ఇవి ఇవి రెండు ఒకటేసారి చేయించిన నేను. ఇద్దరు పిల్లలకి అవసరం వస్తుందని చెప్పేసి చేయిస్తే ఇద్దరు పెట్టుకోవట్లేరు ఇవి. ఎందుకంటే పెద్ద పాపకి ఇవి పడట్లేదు, చిన్న పాపకి ఇవి సరిపోవట్లేదు, రావట్లేదు. అవి చాలా చిన్న హోల్స్ ఉన్నాయి కాబట్టి రావట్లేదు. అండ్ అంతకుముందు చేయించిన చిన్న గోల్డ్ ఏవైతే ఉన్నాయి అవే ఇయర్ రింగ్స్ అవే పెట్టుకుంటుంది. ఇదిగోండి ఇవి అప్పట్లో 4000కి నేను చేయించుకున్నాను. అండ్ ఇవేంటంటే నార్మల్గా మా పెద్ద పాపకి ఏం చేసినప్పటి రెడీమేడ్ ఇయర్ రింగ్స్ తీసుకున్నాం. అవి ఆమె పెట్టుకుంటే మంచి షో వచ్చింది. సో నేను ఇట్లెందుకు గోల్డ్ వేయించేద్దని చెప్పేసి ఇట్లా వేయించుకున్నాను. చాలా చాలా సూపర్ ఉండే పెట్టుకుంటే. ఇవి నేను ఇప్పుడు రెగ్యులర్గా డైలీ పెట్టుకుంటున్నాను. అండ్ నెక్స్ట్ ఇవి చాలా చిన్నవి. ఇవి ఏంటిదంటే కనిపిస్తున్నాయి కదా మీకు, ఇవి రెండు చూపిస్తాను నేను. ఇదిగోండి ఇవి ఎక్కడ పెట్టుకుంటారంటే ఇక్కడ ఉంది కదా, సో ఇక్కడ నుంచి ఇక్కడికి జాయింట్ ఇట్లా పెట్టుకునేటి ఇవి. అంటే ఇంకొకటి చెంపల స్వరం లాగానే ఇట్లా పెట్టేసుకుంటారు, మీకు కనిపించవు ఇట్లా పెట్టుకుంటారు. ఇవి మా నాన్న చిన్నప్పుడు ఇవి ఏంటంటే మా నాన్న మాకు చాలా చిన్న ఏజ్లో ఇవి వేయించిండు. అండ్ ఈ చిన్నవి కూడా మా పిల్లలవే. సో ఇవి చిన్నవి ఉన్నాయి కదా, ఇవి కూడా మా నాన్ననే మాకు చిన్నప్పుడు ఇక్కడ మేము స్కూల్కి వెళ్ళేటప్పుడు 10th క్లాస్ వరకు నేను ఇట్లాంటివి ఇంకొక వైట్ ఉండేవి అవి పెట్టుకున్నాను. ఆ తర్వాత ఇప్పుడు ఏం చేస్తున్నా అంటే ఇవి ఇక్కడ ఉంది కదా, సో నా వీటికి రెడ్ అన్నీ మ్యాచింగ్ అవుతాయి అని చెప్పేసి నేను అప్పుడు ఎప్పుడన్నా బయటికి ఫంక్షన్స్కి వెళ్ళినప్పుడు అట్లా పెట్టుకుంటాను. నెక్స్ట్ చూస్తున్నారు కదా ఇవి గోల్డ్ కాదు,
కానీ ఎందుకు చూపిస్తున్నానంటే ఇంతకు ముందు నెక్లెస్ ఉంది కదా దానికి సెట్ ఇది నేను ఎప్పుడైనా బయటికి వెళ్ళినప్పుడు ఇట్లా వేసుకొని వెళ్తాను ఇది 200 కో 300 కో నేను తీసుకున్నది కానీ ఇట్లాంటిది గోల్డ్ మాత్రం చేయించుకుంటాను ఇట్లాంటిదే చేయించుకుంటాను సేమ్ సేమ్ నెక్లెస్ సెట్ ఇది చేయించుకుంటాను సో నేను బయటికి వెళ్ళినప్పుడు ఇట్లా వేసుకొని వెళ్తాను ఏదైనా ఫంక్షన్స్కి వెళ్ళినప్పుడు అవన్నీ సెట్ చేసుకొని వెళ్తాను సో చూశారు కదా ఈ వీడియో ఐ హోప్ మీ అందరికి ఈ వీడియో నచ్చిందని అనుకుంటున్నాను అండ్ మీరు కనుక మొదటిసారి నా ఛానల్ చూస్తున్నట్టయితే ఏం చేయాలో మీకు తెలుసు కదా ఏం చేయాలి నా ఛానల్ని సబ్స్క్రైబ్ చేయాలి పక్కన గంట సింబల్ని నొక్కాలి అండ్ మీకు ఈ వీడియో ఎలా అనిపించిందో కింద కామెంట్ సెక్షన్లో తెలియజేయాలి అంతేకాకుండా ఒకవేళ మీకు ఈ వీడియో నచ్చినట్టయితే ఏం చేయాలి లైక్ చేయాలి షేర్ చేయాలి అంతేయాలి ఓకేనా మళ్ళీ ఇంకొక మంచి వీడియోలో అయితే మనం కలుద్దాము అప్పటి వరకు టేక్ కేర్ స్టే సేఫ్ కీప్ స్మైలింగ్ థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్.